是高雄市嘉定國小五年仔的學生蘇敬敏。我今仔日欲念三首詩。第一首，拍籃球，拍籃球真趣味，拍贏莫得意，拍輸莫放棄。拍籃球予我笑眯眯，神準功夫足神奇。無拍籃球我會死，籃球籃球我愛你，你是我人生的開始。第二首，阿爸的工課，阿爸的工課真辛苦，伊像一隻用心的猛虎，予我感覺足恐怖。有時伊真糊塗，共椅仔當做地鋪。伊講阮大漢若愛有前途，愛認真讀冊，行光明路。阮知影阿爸的辛苦。第三首，阿爸的手。阿爸是我的靠山，共阮全家黏相倚，逐工做工攏流汗，為著全家的生活，毋驚寒也毋驚熱，食飽閣愛鬥洗碗，工課攏總做袂煞，任何重物攏伊搬。